ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وأولانا ومولانا محمدا عبده ورسوله، الذي أرسله الله تعالى إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يحب التوابين ويحب المتطهرين. صدق الله المولانا العظيم. আলহামদুলিল্লাহ, আল্লাহ তাআলার দরবারে লাখ কোটি শুকর যে আল্লাহ পাক রব্বুল আলামিন আঁরারে আজিয়া পবিত্র জুমার দিন সুস্থ শরীরে রাখিয়েরে আল্লাহর ঘর মসজিদ পর্যন্ত আইয়েরে বইবার তৌফিক দান গইজ্জে। এ হতাল্লাই মহান আল্লাহ রব্বুল আলামিনর দরবারে শুকরিয়া আদায় গরি, বেয়াগ্গুনে হই আলহামদুলিল্লাহ। গত জুমাত আলোচনা গরা গিয়ে নামাজর পূর্বে কিছু শর্ত আছে, যে শর্ত আদায় ন অইলে নামাজ অইতো ন। বেয়ান উগ্গা বিষয় আঁরা প্রত্যেকত্তে জানি রাখন দরকার। যদি ন জানি, তাহলে উল্টা পাল্টা নামাজ পড়ি ফেলিম। তো নামাজ পড়্যুম ঠিক আছে, কিন্তু নামাজ অইতো ন। তে হতাল্লাই ইন অইয়ে যে জানি রাখনর মাসালা। তো হইলাম, নামাজর পূর্বে সাতকান ফরজ আছে, যিন আদায় গরন ফরিবো বাধ্যতামূলক। এত্তুন 1 নাম্বার অইয়ে নিজর শরীররে পাক গরন, নিজর শরীর পাক রাখন। পাক গরনর পদ্ধতি হইলাম যে তিন সুরত। প্রথমত অইয়ে অজু, তারপরে অইয়ে গোসল। অজু গোসল সম্ভব ন অইলে তায়াম্মুম। এই তিন সুরতে অনর অপবিত্রত্তুন পবিত্র অন যায়। অজু ইবে যদি অনে স্বাভাবিকভাবে থাইক্কুন দে অয়, নামাজ ফরিবার লাই, কোরআন ধরিবার লাই, ইভাবে এত্তে উজু গরন ফরিবো। আর যদি হদসে আকবর অই যায়, তইলে এত্তে গোসল লাগিবো। আবার হইলাম, উজু গোসল সম্ভব ন অইলে, ফানি ব্যবহার গরি ন ফাইল্লে অথবা ফানি ন থাকিলে, তৃতীয় আরুগ্গা রাস্তা ইবা অইলদে তায়াম্মুম। হাদিস শরীফর মইধ্যে আছে, ফবিত্রতা ইয়ান অইলদে ইমানর এক্কান অংশ। قال رسول الله صلى الله عليه وسلم: الطهور شطر الإيمان. হদে ফবিত্রতা ইয়ান ইমানর এক অংশ। ইমানর অর্ধেক ফবিত্রতা ইয়ান। এতল্লাই সব সময় আঁরাত্তুন ফবিত্রতা হন ফরিবো। আরেক হাদিসর মইধ্যে আছে, উজু গরনর দ্বারা ফায়দা কি? قال رسول الله صلى الله عليه وسلم: إن أمتي يدعون يوم القيامة غرا محجلين من آثار الوضوء، فمن استطاع منكم أن يطيل غرته فليفعل، أو كما قال النبي عليه الصلاة والسلام. রসুলে বয়ান ফরমার, إن أمتي يدعون يوم القيامة, নিশ্চয় কাল কিয়ামতর ময়দানর মইধ্যে আঁই নবীর উম্মতরে অনে ডাকা যাইবো। এরকম যখন নাকি এরে কিয়ামতর ময়দান কায়েম অইবো, সমস্ত মানুষ বেয়াগ্গুন একত্রিত অইবো। এডের মইধ্যে এরে আল্লাহর নবীর উম্মত যিউন আছে, ইউনরে হদে ডাকা যাইবো, ইউনরে ডাকা যাইবো। হদে ইউনরে ডাকিবেল্লাই চিনিবো কেনে? হদে غرا محجلين من آثار الوضوء। যেই হদে আঁই নবীর উম্মত, যারা নাকি এরে কি গইজ্জিল? অনর উজু গইজ্জিল। উজু গইজ্জি মানি কিয়ামতর দিন উজু গইজ্জি যেন, দুনিয়াত থাকা অবস্থাত উজু গইজ্জি, নিয়মিত উজু গইজ্জি। অর্থাৎ নামাজ ফইজ্জে আর কি, উজু গইজ্জি, বেশি বেশি উজু গইজ্জি। হদে কাল কিয়ামতর ময়দানর মইধ্যে এরে আঁই নবীর উম্মত অক্কলরে যখন নাকি এরে আঁই নবী এরকম ডাক মারিবো বলে, ও ডাক দঅনর ফরে ফরে সমস্ত নবীর উম্মত যারা নাকি এরে উজু গইজ্জে, এরকম উজু গরিবার সময় এরে অনর চেহারারে দৌত গইজ্জে, অনর হাতরে দৌত গইজ্জে, এরকম ফারে দৌত গইজ্জে, কাল কিয়ামতর ময়দানত বলে এই সমস্ত উম্মত ইনর অঙ্গ ইন বলে এরকম চমকাইতে থাইবো। ইন দেখিয়েরে রসুলে ডাক মারিবো। غرا محجلين من آثار الوضوء। উজু গরনর দ্বারাই অঙ্গ ইন বলে এরকম কাল কিয়ামতর ময়দানর মইধ্যে চমকাইবো, চমকাইবো। এই চমকনি ইয়ান দেখিয়েরে বুঝিবো যে ইবা অইলদে আঁর উম্মত। আর যিবা ন চমকায় বুঝিবো যে ইবা আঁর উম্মত ন। উম্মত অইলে ইবা উজু গইত্তো, নামাজ ফইত্তো। হ্যাঁ? এহন তো ইবা নামাজ ন ফরে, উজু ন বানায়। হদে রসুলর বাস্তব যারা উম্মত, কাল কিয়ামতর ময়দানত এতার অঙ্গ ইন বলে চমকাইবো। এরকম অনর সূর্য ইবা চমকাজ্জে ন না, ইবার ফর মানে আঁরা বেয়াগ্গিন গরিজ্জি ন না, হ্যাঁ? এর দেখিবো যে আব্দুল খালেক, আব্দুল মালেক বেয়াগ্গুন উডি রই, কিরে? হইবো যে, ইউন তো, হ্যাঁ? অনর সাধারণ মানুষ আছিল যে, ইউন হাজিয়ে রসুলর ডাকর লয় এরকম দুঁরের, চমকার, কারণ কি? হদে ইন বেশি বেশি উজু গইজ্জে যে। শেষ রাতে উডিয়েরে ঠান্ডা ফানি দি উজু গইজ্জে যে। এ উজু গরনর কারণে আজিয়ে অঙ্গ ইন কি চমকার। ইন দেখিয়েরে রসুলে ডাক মারিবো যে, সুবহানাল্লাহ। فمن استطاع منكم أن يطيل غرته فليفعل। রসুলে বয়ান ফরমার, অতএব ও উম্মত, তোঁয়ারার মইধ্যে যদি সম্ভব অই যায়, তোঁয়ারা বেশি বেশি উজু গরো, বেশি বেশি উজু গরো। উজু গরনর দ্বারা ফায়দা আছে। আঁরা তো এহন উজু এক্কানা গরি বানাইলি, আর কত্তু, হ্যাঁ? হনো মতে উজু ন ভাঙ্গে হানি থাকিবেল্লাই চেষ্টা গরি, হ্যাঁ? আবার ঠান্ডা ফানি দি গরম গরি বলি, অথচ কি বেশি বেশি উজু গইত্তো কই। হ্যাঁ, উজু গরনর দ্বারা আরেক্কান ফায়দা কি? হদে অনর সগিরা গুনাহ আল্লাহ তাআলা মাফ গরি দে। উজু গরনর দ্বারা আল্লাহ তাআলা সগিরা গুনাহ মাফ গরি দে। হদে যেরকম কাফরর মইধ্যে যদি কাচারা অই যায়, এডে সাবান দঅনর দ্বারা কি অই যায়? কাচারা ইন দূর অই যায় না? আঁরা সাবান কিনিয়েরে বাজারত্তুন এত কষ্ট গরি আনিয়েরে ফঅর উদ্দে ডলি দি কিল্লাই। ডলিয়েরে যখন নাকি এরে আছাড় উগ্গা মারি পরিষ্কার অই গিয়ে। ইয়া, যে উম্মতর মাইয়াফোয়া মরতফোয়া মানে বেশি বেশি অজু গরিবো, অজু গরনর দ্বারা ইবার গুনাহ মাফ অই যাইবো, গুনাহ কি যাইবো, ঝরি যাইবো গই। গুনাহ ঝরি যাইবো গই। তইলে অজু গরনর দ্বারা কি আছে? ফায়দা আছে। আরেক হাদিসর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: تبلغ الحلية من المؤمن حيث يبلغ الوضوء. হদে মুমিনর সৌন্দর্য ইদে অনে অজু গরনর দ্বারা মুমিনর সৌন্দর্য বাড়ে। যে মুমিনে বেশি বেশি অজু গরিবো, ইবার সৌন্দর্য অত বাড়িবো। মুমিনর সৌন্দর্য ইদে অজুর মধ্যে। হ্যাঁ, অনে চাইয়ো না, বিয়া শাদি বিভিন্ন গেম দিয়ারে, মাইয়াফোয়া অলে কেন গরে? কিছু মাইয়াফোয়া আছে যে, হ্যাঁ, সাজি ফারি একবারে পার্লার যায়গই, আর পার্লারত্তুন সাজি আইস্যুন দে। হ্যাঁ, আল্লাহ বিয়াগ্গিন শিখাই দিয়ে তো। এত সুন্দর গরিয়েরে বানাইয়ে, হ্যাঁ, ইয়ার পরে দিয়েরে, অনে অজু গরনর দ্বারা মানুষ কি অই যারগই? যত কি জিনত বাড়ে বুলি কয়, সুন্দর বাড়ে। لقد خلقنا الإنسان في أحسن تقويم. আল্লাহ হদ্দে, চারগো কসম খাইয়েরে হদ্দে, আঁই মানুষর মতো সৌন্দর্য আর হনো সৃষ্টি ন বানাই। মানুষরে আঁই সুন্দর গঠন দিয়েরে বানাই। লাগাতার চারগো কসম খাইয়েরে হইয়ে। والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. আল্লাহ তাআলা এই চারগো কসম খাইয়েরে লাগাতার হদ্দে, আঁই মানুষর মতো সুন্দর গঠন দিয়েরে আর হনো জিনিস ন বানাই, মানুষরে সুন্দর গঠন দিয়েরে বানাই। সুবহানাল্লাহ। হ্যাঁ, এই মানুষ আবার নিজে সুন্দর অইবলে পার্লার কিল্লা যন ফরে, হনো দরকার আছে না? হ্যাঁ, রসুলে হদ্দে, তোঁয়ারা বেশি বেশি অজু গরো, বেশি বেশি অজু গরো, অজু গরনর দ্বারা এরকম সৌন্দর্য বাড়ে, অজু গরনর দ্বারা এরকম গুনাহ মাফ অয়, অজু গরনর দ্বারা এরকম বিনয়ী অয়, অজু গরনর দ্বারা মানুষ নম্র অয়, অজু গরনর দ্বারা এরকম মানুষ ঠান্ডা অয়, অজু গরনর দ্বারা বহু ফায়দা, বহু ফায়দা। অজু গরনর দ্বারা বহুত ফায়দা। হতো না, রাগ উঠিলে, হদে থিয়াত থাকিলে বই যগই, বইত থাকিলে শুই যগই। ইয়ার পরেও যদি রাগ ন কমে, অজু গরি লও। সোয়ানে বেড়া। তইলে বুঝা যাচ্ছে কি, অজু গরনর দ্বারা কি অয়? ঠান্ডা অয়, ঠান্ডা অয়। ইয়া তোঁয়ারা রাগ উঠিলে কি? লাডি বরগত তুয়াই। গিরের অক্কল শুনি লেভেল নাই। হ্যাঁ। হদে না, না। রাগ দেখন কি ন, ঠিক ন। রাগরে হজম গরন অই যা আসল। হ্যাঁ, বাহাদুর মানুষ হইবে, যিবা রাগ দেখাইয়েরে জিনিস ভাঙ্গি ফেলায়, হ্যাঁ, গিরা ভাঙ্গি ফেলায়, যিবা নাকি এরে গুসারে হজম গরিত ফারে, ইবা অইলদে বাহাদুর মানুষ। গুসা উঠি, গুসা উঠর ফুঁয়ারে ফুঁয়ারে গুসারে হজম গরি ফেলি, হদে ইবা অইলদে বাহাদুর মানুষ। আঁরা বাহাদুর মনে গরি কি? হদে অমুক আজি এন গরম অই যা, ওয়াজে হদে। গিরা বিয়াগ্গিন ছুলি দিতো, মেডিকেল ফাটাই দি। এডেও ন রাখে, চিটাং নিয়ে গই। ন হই আঁরা? তই ইবারে আঁরা কি? খুব বাহাদুর মনে গরি। না, না, ইতে বড় বেকুব। ইতাত্তুন বড় বেকুব আর কিয় নাই। যিবা রাগ উঠনর পরে দিয়ারে রাগরে হজম গরি লইত ফারি, অনর ইবারে থামাই লইত ফারি, ইবা অইলদে চালাক, ইবা অইলদে বাহাদুর মানুষ। বুঝাই ন ফারি হতা? এতাল্লাই অজু গরনর দ্বারা কি আছে? ফায়দা আছে। তে হতাল্লাই আঁরা বেশি বেশি অজু গইজ্জুম। বলো হুজুর, এহন হনো নামাজ ফইত্তাম, অজু কিল্লা গইত্তাম? অজু গইল্লে গুনাহ আছে না? অজু গইল্লে সওয়াব আছে যে। সব সময় এন ফবিত্র থাকন দরকার। কারণ কার মউত হত হই চলি আইয়ে হোয়া ন যায়। ফবিত্র অবস্থাত মরিলে ইয়ো লাভ আছে তো। হ্যাঁ? আঁরা ঘরত্তুন বাইর অই বাজারর মধ্যে যাই, দোয়ানত যাই, রিক্সা যাই, রিক্সা যাই। গ্যারান্টি আছে না ঘরত আইস্যুম? হনো গ্যারান্টি নাই। হনো গ্যারান্টি নাই। এহন তাহলে সব সময় ফবিত্র থাকো। এহন কিছু যুবক ভাই অক্কল আছে যে মসজিদত ডাক দিয়ে রাঁডি যায়, প্রায় জাগাত দেখা যায়, এর কথা কইছি না আবার। ডাক দিলে কি হয়? হয় না, ফ্যান ঠিক নাই। ন বুঝন? কি ঠিক নাই? ফ্যান বলে ঠিক নাই। তো ঠিক নাই যে ফ্যান ইবা ফইন্দিয়ারে লাভ কি, সাহেব হন তো? হ্যাঁ? হয় যে হঅর ঠিক নাই। ঠিক নাই, হঅর ইয়ান ঘরত রাখিয়ারে লাভখান কি? আছে তো এমনি কিছু। হ্যাঁ? এডে নাই, এডে ঠিক আছে, এডে বিয়াগ্গুন ঠিক আছে। অইন্য মিক্কার হতা কই দিয়ে। মসজিদ ডাক দিয়ে আঁডি যার, ডাক দিলে হয় কি? গা ঠিক নাই, গা বলে ঠিক নাই। ন বুঝন? আল্লাহ হেফাজত গরক, আল্লাহ বেগ্গুনরে হেদায়েত দান গরক। আরেক হাদিসর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: مفتاح الجنة الصلاة، ومفتاح الصلاة الطهور। অনর নামাজর চাবি অইলদে, অনর জান্নাতর চাবি অইলদে নামাজ, আর অনর নামাজর চাবি অইলদে ফবিত্রতা। যেরকম অনর তালার লগে চাবি অদে ন মিলিলে খুলিবো না তালা? তালা যিবার লাই চাবি যিবা বানাইয়্যে, চাবি ইবা লাইবো। চাবি ইবা ছাড়া যদি আর দিয়ার পুরো দিন কিয়ামত কায়েম গরি কাম অইবো না? অইতো না। ইয়ো রসুলে বয়ান ফরমার, مفتاح الجنة الصلاة। যদি জান্নাতত যাইবার লাই আশা গরন অয়, জান্নাতত যাইবার লাই মনে চার অয়, তইলে জান্নাতর যে দরওয়াজা আছে, ওই দরওয়াজা ইয়ান খুলিবো দে নামাজ দিয়েরে। নামাজ দিয়েরে। আর নামাজ খুলিবো দে কি দি? ومفتاح الصلاة الطهور। নামাজ খুলিবার চাবি অইলদে ফবিত্রতা। ফবিত্রতা অর্জন গরন ফরিবো। নামাজ ফইত্তো ওই হুজুরে কি, মানে, ঘর ঠিক আছে না, ঘর ঠিক আছে না, হইক্যে সদর বদর দি দৌড় মসজিদত। হ্যাঁ? না, বেয়াগ্গিন ঠিক রাখন ফরিবো। এই বেঠিক অইবো দে হাত্তে, যিবাত্তে হুশ ফইয্যন্ত গেইয়ে গই, অনর বয়স্ক অই গেইয়ে, ইবাত্তে এহন ঠিক নেই, ইবাল্লা মাফ আছে তো, মাফর ব্যবস্থা আছে। এদিন এক্কান ওয়াজত গেইয়ি গই, ইবা হদ্দে কাঁদি কাঁদি রা বেচারা। এক সময় দেখি ইবা খুব দড়া আছিল, এহন লাডি লই আঁড়ি ন ফারে। তো হঅর, হুজুর, আঁত্তে তো এহন পেশাবর সমস্যা। কেন গইজ্জুম? নামাজ তো ফড়ি ন ফারি। মানে কিয়া? হদ্দে ফস্রাব ঝরের যে, যার কারণে নামাজ ফড়ন হষ্ট অই যার। তা ওই সমস্যা নাই, মাফ আছে। মাফ কি? অনে নামাজ শুরু গরিবার আগে দিয়েরে অজু গরিয়েরে এই ওয়াক্তর নামাজ যা মনে চায় তা ফড়িত ফারিবেন। হনো সমস্যা নাই। অনে ফাইজ্জুম না? অনে ফারিবেন। হতা ফরিষ্কার। উজরল্লা কি আছে? মাফ আছে, শরীয়ত ইবা সহজ, কঠিন ন। শরীয়ত, ইসলামর শরীয়ত যিবা আছে, ইবা সহজ, এত কঠিন ন, আঁরা কঠিন গরি লাইয়্যি। দেখো তাল্লাই, উজরওয়ালা মানুষল্লা বুলিয়ারে মাফ আছে, অনর টাইম নামাজ ফড়িবার আগে দিয়েরে অজু বানাইবো, অজু বানাইয়েরে মাত্র নামাজ শুরু গরিবো। আল্লাহ পেশাব ধরক, সমস্যা নাই, নামাজ অই যাইবো। ইয়ান দিয়েরে এই ওয়াক্তর নামাজ যা আছে বেগ্গিন ফড়িত ফারিবো। তবে এক ওয়াক্তর লাই একবার অজু গরন ফরিবো। আঁই আসরত তো অজু বানাইলাম, আসরর নামাজ ফইজ্জি। এই অজু দিয়েরে আবার মাগরিব অইতো ন, মাগরিবর সমত আবার বানান ফরিবো। মসালা আবার কি আল্লাহ ফরিবো। ন বুঝন? এহন তাইলে ফবিত্রতা অর্জন গরন। আরেক হাদিসর মধ্যে আছে, একদিন আল্লাহর নবী বলে এরকম অনর কবরস্থানদি আঁড়িয়েরে যার। দেখের যে দুয়ো কবরর মধ্যে আজাব অর। সাহাবীরে অর্ডার দিয়ে, ও সাহাবী, যাইয়েরে উগ্গা খেজুর ঠেং কাড়িয়েরে আনো। আনানোর ফর দিয়ে এবার ভাঙ্গিয়েরে দুয়ো দুই কবর দিয়ে আনি দিয়ে। ইয়া রাসূলুল্লাহ, কিছু তো ন বুঝিলাম, কারণ কি? হদ্দে কারণ অইলদে, এই দুনো কবরর মধ্যে কি অর? এক্কানা আজাব বেশি অর। তো হদ্দে আজাব তো ইন এত বড় ধরনর অফরাধ ন, বড় ধরনর গুনাহ ন, ই সামান্য ব্যাপার, চাইলে ইনত্তুন বাঁচি থাইত ফাইত্তো, কিন্তু ন থাকে। যার কারণে আজকে কবরর মধ্যে আজাব বেশি অর। তো খেজুর ঠেং কিল্লাই, হদ্দে ইন দঅনর দ্বারা আজাব এক্কানা হালকা অই। এতাল্লা দাফন গরনর ফর দিয়েরে খেজুর ঠেং দিয়ে দে না, ইয়ান দঅনর অর্থ অইলদে ইয়ান। আজাব এক্কানা হালকা অয়, এই হাদিসর দ্বারা প্রমাণ। হ্যাঁ? ইবা কেনে দিবো, হনে দিবো, এডে বউত এখতেলাফ অই যায়গই, ন বুঝন অনেক সময়। উগ্গা হদ্দে ইক্কান দারো, উগ্গা হদ্দে ইক্কান দারো, এডে কি বাড়াবাড়ি। হ্যাঁ? ইবা সিনা বরাবর দিলে ইবা দি দিবো। যিবা দইন্যা ইবা দি যা, ইবা দিবো। এডে এখতেলাফ গরিবার কিছু নাই। ইবা দঅন মানে এক্কানা আজাব কি হালকা অয়। তইলে বুঝা যার, এই হাদিসর দ্বারা স্পষ্ট প্রমাণ, কবরত কি অয়? আজাব অয়। قال رسول الله صلى الله عليه وسلم حين مر بقبرين: إنهما ليعذبان وما يعذبان في كبير، أما أحدهما فكان لا يستتر من البول، وأما الآخر فكان يمشي بالنميمة، وفي رواية لا يستنزه من البول. রসুলে বয়ান ফরমার, হদ্দে একদিন আল্লাহর নবী এরকম দুয়া কবরর ফাশ দিয়েরে, কবরস্থান দিয়েরে, এরকম অতিক্রম গরিয়েরে যার। দেখের দে দুয়া কবরর মধ্যে এরকম বেশি বেশি আজাব অর, বেশি বেশি আজাব অর। হদে এই আজাব যে ইন এরকম বড় ধরনর কোনো অপরাধ ন। চাইলে ইনত্তুন বাঁচিয়েরে চলি ফাইত্তো, কিন্তু বাঁচন্নান একবারে সহজ আছিল, এত কঠিন কাম ন। হদে এত্তুন উগ্গা অইয়ে কি, أما أحدهما فكان لا يستتر من البول। এত্তুন উগ্গা অইয়ে দে ইবে অনে ফেস্রাবত্তুন ন বাঁইচতো, ফেস্রাবত্তুন ন বাঁইচতো। ফেস্রাবত্তুন ন বাঁইচতো। ন বুঝুন, বউত কি আছে তো চাই ফেস্রাব টেস্রাব গরি দে। এনে ফানি এক্কানা ঢালিয়েরে গিয়ে। হ্যাঁ? মরত ফোয়ার ফেস্রাব যিবা আছে, ইবার অনর ওই স্যালাইনর পাইপ ন আছে, স্যালাইনর পাইপর মাইধ্যে চাই, স্যালাইন একদম শেষ অই যাইলে, এডে স্যালাইনর পাইপর মাইধ্যে ফানি হতাইন থাকে না ন থাকে, জারিলি ফরে না ন ফরে? এ মরত ফোয়া ঠিক সেরকম। ইবা যখন নাকি ঢিলা ন গরিবো, অনে ফানি খরচ গরিয়েরে যখন নাকি যাইবো গই, ওই স্যালাইনর পাইপর মতো ফেস্রাব ইন হারা অইবো। এতাল্লাই প্রথমে কি গরন? ঢিলা গরন। ঢিলা গরন অর্থ দিলে ফানি খরচ গরন। দুনুয়ান গরন উত্তম। যেকোন এক্কান গইল্লে অই যাইবো। তবে ঢিলা গরিয়েরে ফানি খরচ গরন ইয়ান অইলদে উত্তম। তখন ইবা ফেস্রাবত্তুন কি ন বাঁইচতো অইলে, ইবা আরো গরু ছঅল টঅল বেশি ফাইলতো তো, গরু মানে এত্তে গরু ন আছিল, উটেরে। হ্যাঁ? ইন বেশি ফাইলতো তো, হদে ইবা ফেস্রাবত্তুন তেমন কি বাঁচিবার চেষ্টা ন গইত্তো, এনে এদ্দুর মাইধ্যে আরে। এই ফেস্রাবত্তুন ন বাঁচনর কারণে যাইয়েরে কি, অনর কবরর মাইধ্যে আজাব অর। আর উগ্গা, وأما الآخر فكان يمشي بالنميمة। দ্বিতীয় নম্বরর কবর, যিবার মাইধ্যে অনর আজাব অর, ইবার আজাব যে এত বড় ধরনর অপরাধ ন, ইয়ান এক্কান চাইলে সামান্য এক্কান অপরাধ, ইয়ানত্তুন চাইলে বাঁচি ফাইত্তো। হদে মানুষ ইবা দুনিয়ার মাইধ্যে থাকা অবস্থার মাইধ্যে এরকম মানুষর চুগলখুরি গইত্তো। চুগলখুরি। ইতার হতা যাইয়েরে ওইতারে, ইতার হতা যাইয়েরে ওইতারে, ইবারে হদে চুগলখুরি এরে। ন বুঝন? হদে ইতার তো হনো হাম নাই তো, বই বই কি গরিবো, হ্যাঁ? হতন ওইতার হাছে যাই, যাইয়েরে ওইতার হতা বুঝাই, ইতার হাছে যাইয়েরে ওইতার কি বুঝাই, এই, তো ইন আছে, ইনত্তুন বাঁচন্নান একবারে সহজ ন না? হনো দরকার কি? আঁই ন গরিয়েরে সুবহানাল্লাহ ফরি না। আর অভাব আছে না? তো হদে ফেস্রাবত্তুন বাঁচন ইয়ান কি একদম সহজ, অনর চুগলখুরি ন গরিয়েরে বাঁচি থাকন ইয়ান একদম সহজ। এই দুনুয়ান হামত্তুন যদি বাঁচি চইলতো যায়, তইলে এদ্দুর আজাব ন অইতো। এই দুনুয়ান হাম এত বড় ধরনর অপরাধ ন। হ্যাঁ, অপরাধ ঠিক আছে, কিন্তু বাঁচন্নান বড় ন। চাইলে বাঁচিত ফাইত্তো, সহজ হাম। ফেস্রাবত্তুনও বাঁচিত ফাইত্তো, অনর চুগলখুরি ন গরিয়েরেও বাঁচিত ফাইত্তো। আরেক রেওয়ায়েত আছে, وفي رواية لا يستنزه من البول। ওই সেম হতা, ফেস্রাবত্তুন ন বাঁইচতো। তে হতাল্লাই অনর ফেস্রাবত্তুন বাঁচন ফরিবো এক নম্বরত, শরীররে ফবিত্র রাখন ফরিবো, ফবিত্র রাখন ফরিবো, বেশি বেশি অজু গরন ফরিবো, অজু গরি নামাজ ফরন ফরিবো। তখন আঁরা জান্নাতর আশা গরিত ফারিম। আচ্ছা, যিবার তো চাবি নাই, ইবা হনোদিন দরজা খুলিত ফারিবো না? চাবি ছাড়া দরজা যাইয়েরে থিয়াই থাকন ন ফরিবো না? হদে চাবি ছাড়া যেইল্লা দরজা খুলিবাল্লা আশা গরন মানে বোকামি, নামাজ ফরন ছাড়া জান্নাতত যঅন বোকামি। আল্লাহ তাআলা বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরক। وآخر دعوانا الحمد لله رب العالمين। আরেক্কান খবর, বিশেষ গরি, ইন্দি মাহফিল চলের, বেগ্গুনর তো দাওয়াত আছে, গত সপ্তাহ তো এলান গরা গিয়ে, বেগ্গুনে মাহফিলত যাইবেন। আরেক্কান অইয়ে যে বিশেষ গরি এই আঁর মাইয়া যিবা মেজো ছোড বউ আর কি, ইবা বেশি অসুস্থ, অনর মেডিকেলত ভর্তি আছে, বেগ্গুনর হাছে বিশেষ দোয়ার আবেদন, দোয়া গরিবেন। এখনো কেয়ার পয়েন্টর মাইধ্যে ভর্তি আছে, গতকাইল ভর্তি গরা গিয়ে, সরকারি ইয়ানত বুঝছি, এডে ন রাখে, এডে লই আইস্যি। তেতাল্লাই বিশেষ গরি বেগ্গুনর হাছে দোয়ার আবেদন রইল, দোয়া গরিবেন। আল্লাহ তাআলা বেগ্গুন আমল গরিবাল্লাই তৌফিক দান গরক। যারা সুন্নত ন ফরন, সুন্নত ফরি নিন।